హాయ్ ఎవ్రీవన్. మనం మన ఇంట్లో వాటర్ హీటర్ని వాటర్ హీట్ చేయడం కోసం వాడుతూ ఉంటాము. ఈ యొక్క వాటర్ హీటర్ని ఆన్ చేసి మనము ఏదైనా అర్జెంట్ వర్క్ పడ్డప్పుడు ఆఫ్ చేయకుండానే బయటికి వెళ్ళిపోతూ ఉంటాము. ఇలా మనం ఇంటికి వచ్చి చూసేసరికి ఈ యొక్క వాటర్ హీటర్ బర్న్ అయిపోయి ఉండడము చాలామందికి జరిగే ఉంటుంది. ఎందుకనంటే నా విషయంలో కూడా ఇలా 1-2 సార్లు జరిగింది. సో ఇలా జరగకుండా ఉండడం కోసము ఏం చేయాలి అని ఆలోచించగా నాకు వచ్చిన ఈ యొక్క ఆలోచనే ఆటోమేటిక్ వాటర్ హీటర్. ఈ యొక్క ఆటోమేటిక్ వాటర్ హీటర్ని తయారు చేయడం కోసమని నేను ఉపయోగించిన ఎక్విప్మెంట్స్లో మొదటిగా ఏంటంటే ఒక 1500 వాట్స్ బజాజ్ వాటర్ హీటర్. ఎందుకంటే నేను ఒక బ్రాండెడ్ కంపెనీని వాడాను, అదేంటంటే బజాజ్. దీంతో పాటు ఒక థర్మోస్టాట్ని వాడాను. ఎందుకనంటే ఈ యొక్క వాటర్ హీటర్ని కావాల్సిన టెంపరేచర్ రాగానే ఆన్ ఆఫ్ చేయడము కోసము, ఇది ఆన్ ఆఫ్ చేయడం కోసమే కాకుండా ఇంకో పర్పస్ కూడా వాడతాను. అదేంటి అన్నది మీరు ఈ వీడియో మొత్తము చూస్తే కానీ అర్థం అవుతుంది. నెక్స్ట్ ఒక ల్యాంప్ని వాడాను జస్ట్ ఫర్ ఇండికేషన్ కోసము. ఎందుకంటే వాటర్ హీటర్ ఆన్ అయిందా లేదా అని ఒక ఇండికేషన్ కోసము. అండ్ ఒక కట్టర్ని వాడాను, ఒక లైన్ టెస్టర్ని వాడాను, మరియు ఒక ఇన్సులేషన్ టేప్ని కూడా వాడాను. వీటితో పాటుగా నేను వీటన్నిటిని కనెక్ట్ చేయడం కోసము కనెక్టింగ్ వైర్స్ని వాడాను. అందులో మొదటిగా ఒక రెడ్ కలర్ వైర్, ఒకటి బ్లాక్ కలర్ వైర్ని వాడాను. నెక్స్ట్ వీటన్నిటిని నేను కనెక్ట్ చేయడము మీరు స్క్రీన్ మీద చూస్తూ ఉంటారు. అందులో ఫస్ట్ నేను ఒక ల్యాంప్ని సిరీస్లో ఫేజ్ కంట్రోలింగ్లా పెట్టడము ప్రయత్నించాను. ఈ యొక్క కనెక్షన్ చేసినాక ఆ ఇన్సులేషన్ టేప్ తోటి ఏదైతే జాయిన్ చేశానో ఆ జాయిన్ని కవర్ చేస్తున్నాను. నెక్స్ట్ ఈ యొక్క ఏదైతే నేను ఇన్సులేషన్ ఏదైతే జాయిన్ చేశానో తర్వాత ఒక థర్మోస్టాట్కి ఇన్కమింగ్గా, అంటే ఇక్కడ థర్మోస్టాట్కి 2 ఉంటాయండి, అందులో ఒకటి ఇన్కమింగ్గా తీసుకుంటున్నాను. ఇన్కమింగ్లో ఈ సిరీస్ ఏదైతే ల్యాంప్ని వాడానో దాని యొక్క అవుట్పుట్ని దీనికి ఇన్పుట్గా ఇస్తున్నాను. ఎందుకంటే సిరీస్లో కనెక్ట్ చేయాలి కాబట్టి దాన్ని టైట్ చేసే ప్రయత్నం చేశాను. నెక్స్ట్ టైట్ చేశాక నెక్స్ట్ ఏదైతే అది మిగతా న్యూట్రల్ ఉంటుందో ఆ న్యూట్రల్ పాయింట్కి ఎక్స్టెన్షన్ కోసము ఇంకొక బ్లాక్ కలర్ వైర్ని ఎక్స్టెండ్ చేస్తున్నాను. చాలా టైట్గా చేసే ప్రయత్నం చేశాను, ఎందుకనంటే లూజ్ కాంటాక్ట్స్ ఉంటవి. ఎందుకంటే 1500 వాట్స్ వాటర్ హీటర్ కాబట్టి లూజ్ కాంటాక్ట్స్ అయినా ఉంటే స్పార్క్ వచ్చే అవకాశం ఉంటుంది. అందుకనేసే నేను టైట్ చేశాను జాయిన్ని అండ్ ఇన్సులేషన్ టేప్ తోటి పద్ధతిగా టేప్ వేసే ప్రయత్నం చేశాను. నెక్స్ట్ వీటిని ఒక ఆర్డర్లో పెట్టేసి సిరీస్లో ఉన్నాయా లేవా మళ్ళీ ఒకసారి చెక్ చేసుకున్నాను. నెక్స్ట్ ఏదైతే మనము థర్మోస్టాట్ వాడానో ఆ యొక్క థర్మోస్టాట్ అవుట్ని కూడా మీకు చూపిస్తున్నాను స్క్రీన్లో. నేను అవుట్ని ఇంకొక రెడ్ కలర్ వైర్ని, ఎందుకంటే మన ఫేస్నే కి సిరీస్లో వాడుతున్నాం కాబట్టి సిరీస్లో ఇంకొక రెడ్ కలర్ వైర్ని వాడుతూ అవుట్లో పెట్టేసి టైట్ చేస్తున్నాను. బాగా టైట్ చేయాలండి, ఎందుకనంటే లూజ్ కాంటాక్ట్స్ ఉన్నప్పుడు మనకు లీకేజ్ కరెంట్స్ ఉంటవి. ఇక్కడ స్క్రీన్ మీద చూస్తారు, ఫేజ్ని రెడ్ తోటి అండ్ బ్లాక్ని న్యూట్రల్ తోటి ఇండికేట్ చేశాను. ఇవన్నీ మనకు థర్మోస్టాట్ కానీ ఏదైతే రెడ్ కలర్లో ఉందో అది సిరీస్లో ఒక థర్మోస్టాట్, దాంతో అవుట్లో ఇంకొక ల్యాంప్ ఇండికేషన్ కోసము, దానికి సిరీస్లో
ఒక వాటర్ హీటర్ పెట్టాను. పెట్టేసి ఈ యొక్క న్యూట్రల్ అండ్ ఫేస్ని పక్కన పెట్టుకొని ఈ యొక్క థర్మోస్టాట్ని మొదటగా నేను చెప్పాను కదా ఇంతకుముందు, టెంపరేచర్ ఇది ఒక ఆన్ ఆఫ్ కోసమే కాదండి, ఇంకా టెంపరేచర్ కంట్రోల్ చేయడం కోసం వాడతానని. మొదటగా ఈ యొక్క థర్మోస్టాట్ని నేను 25 డిగ్రీ సెంటిగ్రేడ్లో పెట్టి ఉంచుకుంటున్నాను, ఎందుకంటే నాకు ఆ వాటర్ అన్నది 25 డిగ్రీస్ హీట్ కావాలనుకొని. నెక్స్ట్ ఈ యొక్క వాటర్ హీటర్ని నేను ఏదైతే వాటర్ హీట్ చేయాలనుకుంటున్నానో ఆ ఒక వాటర్ హీటర్లో డిప్ చేస్తున్నా, అంటే ముంచుతున్నాను. ముంచేసి నెక్స్ట్ థర్మోస్టాట్ని కూడా ఏదైతే వాటర్ని హీట్ చేయాలనుకుంటున్నానో, ఏదైతే వాటర్ హీటర్ పెట్టానో అదే ఒక్క బకెట్లో ఈ యొక్క థర్మోస్టాట్ని కూడా ప్లేస్ చేస్తున్నాను. ప్లేస్ చేసేసి నెక్స్ట్ ఇవి ప్రాపర్గా ఉన్నాయో లేదో చెక్ చేసుకోండి, ఎందుకంటే మనం వాటర్ తోటి డైరెక్ట్ కాంటాక్ట్లో ఉంటాం కాబట్టి ఎక్విప్మెంట్. నెక్స్ట్ ఈ యొక్క ఫేస్ని న్యూట్రల్ని తీసుకొని ఒక సాకెట్లో పెట్టే ప్రయత్నం చేస్తున్నాను. పెట్టేశాను. పెట్టేసి నెక్స్ట్ నేను స్విచ్ని ఆన్ చేయగానే మనకు వాటర్ హీటర్ హీట్ అవ్వడం స్టార్ట్ అవుతుంది. ఇది ఎలా చెప్పానంటే నేను ఇంతకుముందే చెప్పాను కదండి, మనము ఈ యొక్క ఇండికేషన్ కోసం హీటర్ హీట్ అవుతుందా లేదు, ఎందుకంటే పట్టుకొని టచ్ చేసి చూడలేము కాబట్టి ఒక ల్యాంప్ని ఇండికేషన్ లెక్క వాడుతున్నా. ల్యాంప్ వెలుగుతుంది కాబట్టి ఆబ్వియస్లీ వాటర్ అన్నది హీట్ అవుతున్నది. ఎనీహౌ హీట్ అవుతున్నవా లేవా, ఏదైనా లూజ్ కాంటాక్ట్స్ ఉన్నాయా, ఏమన్నా వాటర్కి ఎర్తింగ్ వస్తున్నదా, షాక్ కొట్టే ప్రయత్నము ఉందా అని నేను ఒక లైన్ టెస్టర్ తోటి పెట్టి చూస్తున్నాను. లేదు, ఇది వెలగడం లేదంటే ఇక్కడ లీకేజ్ కరెంట్స్ లేవు, అంటే ఎర్తింగ్ ఏం ప్రాపర్గానే వాడుతుంది. హీట్ అవుతున్నాయా లేవా వాటర్, ఓకే హీట్ అవుతున్నాయండి, ఎందుకంటే వాటర్ ఎవాపరేట్ అవుతున్నవి. ఇలా నేను 1-2 నిమిషాలు అలాగే వేచి చూస్తున్నాను, ఎందుకంటే మరి హీట్ కాగానే 25 డిగ్రీ సెంటిగ్రేడ్ టెంపరేచర్ నాకు ఏదైతే హీట్ కావాలో అది రాగానే ఆఫ్ కావాలి. ఆఫ్ అయిందండి అంటే వాటర్ హీటర్లో మనకు ఆటోమేటిక్గా 25 డిగ్రీస్ రాగానే ఆఫ్ కావాలి. ఆఫ్ అయింది. సో నెక్స్ట్ ఇప్పుడు నేను మళ్ళీ ఈ యొక్క వాటర్ హీటర్ టెంపరేచర్ని పెంచే ప్రయత్నం చేస్తున్నాను. ఏం చేశానంటే ఈ యొక్క థర్మోస్టాట్ టెంపరేచర్ని 25 డిగ్రీస్ నుంచి 45 డిగ్రీ సెంటిగ్రేడ్కి పెంచాను. పెంచి మళ్ళీ అబ్జర్వ్ చేశాను. అబ్జర్వ్ చేస్తే నాకు 1 నుండి 2 నిమిషాలలో టైం తీసుకుంది. చూస్తున్నాను. అలా చూస్తుండగా మళ్ళీ ఒక వాటర్ హీటర్ ఆఫ్ అయిపోయింది. ఇలా నా యొక్క రిక్వైర్మెంట్ ఫుల్ఫిల్ అయిందండి.